ও রমজান আলী, রমজান আলী, ও আফজল, আফজল রে। দেখো সাইমা সোনা, সকাল 6টা বাজি গেছে, কুনুগুর খবর নাই। হ্যাঁ? ফজর অক্ত ইতা কিতা শুরু করছো? হ্যাঁ? ঘুমাইতে ইচ্ছা নাই। ফজর অক্ত না, 6টা বাজি আসছে। ওটারে ডাক দেও। এ রমজান আলী, আফজল। সকাল 6টার সময় কুন দরকারে ফুয়াইন্তরে ডাকতাম, কওছাইন? তারা ঘুমাইছে তো রাইত 3টার সময়। ও আচ্ছা, অত রাইত ইতা করইন কিতা? এ রে, দুইওগু ফুয়ারে নানি মোবাইল দিয়া ভুল করছি। আছইন নু খালি আস্তা রাইত ফেসবুক আর ইউটিউব টিপানিত। এ রে, খবরদার, চিল্লাইও না। রমজান আলী যদি উঠে নানি, তে উপায় রাখতো নায়। কেনে? আমারে মারবো না কিতা? এ রমজান আলী, রমজান আলী। তোমার আল্লাহর দোয়াই, তোমারে না করলাম নু ডাকতায় না। কিতা কও? কিতা কও ডাকতাম না? এ রমজান আলী। কিতা বা? বিয়ান তুমালা হাউকাইরায় কিতা লাগি? এই, এই বিয়ান তুমালা হাউকাইরাম কিতা লাগি? তুমরার কিতা নমাজ কালাম নাই নি? নমাজ কে পড়তো? ও হুনো চাইন ভাইসাব, ফজরর আজান অইলে তো নমাজ পড়তাম। আম্মায় তো এমনেউ ডাকিয়া তুলবা। এই বেবাট, চউখ খুলিয়া চাইয়া দেখ, ফজরর নমাজ কইটা? তে আর ঠান্ডার মাঝে তুলিয়া আনিয়া আমরারে কেনে দিরায় বা বাবা সাজা? অইছে রে পুত অকল, যাও গিয়া ঘুমাই থাকো তুমরা, মায় তুমরারে ডাকিয়া দিমুনে। জিওরো রক্ত নাই নি? দুইওটা দেখতে মানুষ অইছো, নইলে জানোয়ারর লাখান। আনোয়ার আবার কে বা? আমরার গাঁওত তো আনোয়ার নামে কেউ নাই। ও হুনো, তুমার ফুয়া অখন কানে হুনে না। এই, যাও, দুইওটায় গিয়া অখন কাজা পড়োগি, যাও। এ আফজল, তোর অজু আছে নি বে? হুনো চাইন, এবার তো ঘুমো রইলাম বা, অজু পড়লাম বা। এ, কিতা কানে কানে করো? এরে হুনো, দুইওগে অজু পড়িয়া গিয়া অখনো নমাজো লাগো। নামাজ না অয় চাইর রাকাত বলন পড়িলাইমুনে রে বাবা, তবে ই ঠান্ডার মাঝে রে বাবা অজু করা যাইতো না। এরে, যাও চাই, অখনো গরম পানি করি অতরে অজু বানাইয়া দেও। দুইওটা ফুয়ারে তো মানুষ বানাইতায় পারলায় না। ওয়াটার তো দিলাইছো তুমি ফট করি। ঠান্ডার মাঝে যে উন্দালা আগুন ধরানি কত কষ্ট, একমাত্র আমি জানি। লাগতো নায় গো আম্মা। আমরা নমাজ পড়িয়া অজু পড়মুনে। এই, উল্টা মাতস কেনে? ও বা, আমরা অজু করিয়া নমাজ পড়মুনে। কিওর? কিওর? দুইওগু গিয়া ঘুমাইবা, বুঝছো নি? নমাজ উমাজ নাই। ইতা দুইওগু ফুয়ারে তুমি নষ্ট করলায়। ওই, ওই, অখন আইও তুমি আমার কান্দাত। আমার কান্দা ছাড়া আর কিতা চিনো? না, না, তুমি যে বালা, পাক্কা নমাজি। আচ্ছা, কও চাই, ফজরর নমাজ তুমি পড়ছো নি? আইজ পড়ছি না তো কিতা অইছে? কাইল পড়িলিমু। এরে, আইজ যদি যাওগি মরিয়া নায় নি, কাইল পর্যন্ত বাঁচবায়, ই গ্যারান্টি তুমারে কে দিলো? আর ওয়াজ কইরো না, চা এক ফুটা খাইবার অইলে ঘরো আও, ঠান্ডার মাঝে বইয়া মাতরায়। ঠান্ডা, ঠান্ডার মাঝে একদিন ঘুমাইতে অইবো, বুঝছো নি? একদিন মাটির ভিতরে হবে ঘর রে মন আমার, কেন বান্ধো দালান ঘর? একদিন মাটির ভিতরে হবে ঘর। তোমারে লেগেছে এত যে ভালো, চাঁদ বুঝি তা জানে গো, চাঁদ বুঝি তা জানে। এই সঞ্জনা, come, come, come here, come here, come here, come here. কিতা অইছে? কই যাইতা? সোনা পাখি, ময়না পাখি, আমার জান প্রিয়তমা। মাই গো মাই, দেখরায় নি কি লিলাই লিলাই মাতে। আমি কই যাইতাম? ইখান তুমারে কেনে কইতাম? জানি গো সঞ্জনা বানু, সবতাউ জানি। পয়লা দেখা করবে রমজানের লগে, পরে তার ভাই আফজলের লগে। হ্যাঁ, गाल में कुछ काला है, এক তিলে দুই পাখি শিকার কররায় তুমি। মুই সবটা কইতাম পারি। দূরবীন মতোই মানষে এমনে কয় আমারে, কাজে কর্মে কয় গো সঞ্জনা। ওই আমি দেখা করাত যাইরাম, তুমার কুনু সমস্যা আছে নি মতো ইচ্ছা? মানু মাইরা ফালাইছে রে। এ সঞ্জনা, ই কুন লয়ে মনে মতো ইচ্ছা ডাকলে? ও হুনো মাত, তুমি নু আগে আমার আব্বারে ভাইসাব ডাকতা, তে লয়ে তো তুমি আমার চাচা লাগো। ওই বেবাটনি, বেবাটনি, তোরে দেখার পরে লয় তো মুই পাল্টাইলিছি বে। মেসাব একজন আইন্না, দেশি মুরুগ এটা জবো কইরা শেষ, কাট সিট কাট। কুনু লাভ নাই রে ভাই, আল্লায় আমারে দুনিয়াত পাঠাইছইন খালি প্রেম করার লাগি, বিয়া আমার কপালো অইতো না। কে কইছে তোর কপালো বিয়া নাই? বিয়া করলে আমিও করমু। ও, তুমি বিয়া করবা? তুমি বিয়া করলে আমি কিতা করতাম? আমি কিতা তুমার বিয়ার ঢুল বাজাইতাম? দেখরায় নি আফজল, আমারে রাস্তাত পাইলেও খালি ডিস্টার্ব করে, রাবিশ একটা। সঞ্জনা, হুনো, হুশ ঠিক করি মাতো। আমি রাবিশ না, আমি সাচ্চা একজন প্রেমিক। হাছানি, এ মতো, তুই জানোস না নি, সঞ্জনার লগে যে আমার প্রেম চলে? দেখছস নি? হয়, হয়। রমজানের লগে চলে ইশকে মোহাব্বত। এক নৌকায় মাঝি দুইজন। দেখরায় নি, কত বড় ফাজিল। আমার বাউরে লইয়া বদনাম লটার। জানে তো খরর মতো আছাড় মারি বিষ গালিলতাম, খালি মারলে তো মরি যিবে। পারবে রে ভাই, আফজলি পারবে, আমারে মারতে পারবে। ঠিক আছে তোর কথা, তবে যেদিন বুঝবে এই মেয়েটা চিটিংবাজ একটা মেয়ে, এদিন কাইন্দা কুল কিনারা পাইতে না। মতে কইয়া গেলাম, মতর দূরবীন fail, technique fail মেয়েটা না। পাগল একটা আস্তা। ওই। আচ্ছা, সঞ্জনা, ইগে প্রত্যেক দিন কিতা কয়? আমার বড় ভাই সাবরে লইয়া বদনাম রটা, মানে বুঝলাম না কিতা। দুষ্ট মানুষের দুষ্ট কথা শুনতে নেই সোনা। আঞ্চলিক। কিতা আঞ্চলিক? ও, মনো অইছে। তুমি কইছলায় অনলাইন থাকি ড্রেস অর্ডার দিতায়, আমি টেকা আনতাম। অখনো টেকা আনছো না? পার্সেল মনো হয় আধা পথ তো আইয়া হারলো। আমিও কাম লইলিমু, আব্বার পকেটো লাগাল পাইছি না। আমি ঘুম থাকি উঠার আগেউ তাইন উঠি গেছইন। বুঝিলাইছি, আমার প্রতি তোমার কোনো ফিলিংস নাই। আমি যাইয়ার গি। আহা, সোনা, আব্বা তো দুপুরে খাইয়া আবার ঘুমাইবা, এর ভিতরে তান পকেট থাকি কাম লইলিমু। আচ্ছা সোনা, তুমি সন্ধ্যার আগে আমারে দিলাইও, নাইলে তোমার জানে শরম পাইবো। আচ্ছা সোনা, কও চাই, অউ লাগাইয়া তুমি কয়টা অনলাইনে ড্রেস আনাইলায়? তুমি আমারে খুটা দিলাইছো। আমার পিছে কত ফুয়াইন ঘুরে, আমি পাত্তা দেই না। ও হেদিন মতই ভাই চাইরটা ড্রেস লই আমার বাড়িত গেছে, আমি রাখছি না, আর তুমি আমারে খুটা দিছো। আহা, সোনা পাখি, তুমি কান্দিরায় কেনে? আমি তো ঢং করলাম, একটা কথার কথা কইলাম। আচ্ছা, সমস্যা নাই, তোমার যতটা লাগে, যতটা লাগে তুমি অনলাইনে অর্ডার দেও। টেকা দেওয়ার দায়িত্ব কে? আফজল মিয়া। এর লাগিউ তো আমি তোমারে অত ভালা পাই। ও তো, খুব সুন্দর একটা কথা কইছো। আচ্ছা, সঞ্জনা, বিয়ার পরে আসলে আমরা, বুঝছো নি, ইতা করো কেনে? না, কও, কও, কিসে? বাদে? আচ্ছা, বিয়ার পরে আসলে আমরা, বুঝছো নি, আমরা, কিতা অইলো? না, কিতা কও না, আমার সুরসুরি করে। আচ্ছা, আচ্ছা, সুরসুরি যাইবো গি বিয়ার বাদে। বিয়ার বাদে আমি চিন্তা করছি, বুঝছো নি, বিয়ার বাদে আমরা কই যাইমু, কই এরে, এরে, তোমারে একটা কথা কইতাম আছলাম। আব্বা বাড়িত আইবার সময় অই গেছে। আমারে কইছইন তাড়াতাড়ি বাড়িত যাইতাম। পুড়তে পুড়তে হইলাম সারা, পুড়তে পুড়তে হইলাম সারা, কলিজায় আঙ্গেরালো সখী আমি প্রেমাগুনের পোড়া, তোরা আর আমায় জ্বালাইস না লো সখী আমি প্রেমাগুনের পোড়া। বৃকের দরদি আছে বাতাসে দে নাড়া, আমার বুঝি নাই দরদি, তুই বন্ধু আছাড়া লো সখী আমি প্রেমাগুনের পোড়া। বুঝলাম না, আমার বন্ধু মন্তাজ দেখি ইবার আইলো না আমারে দেখাত। আই যাই চক্কর মারিয়া। হ্যাঁ? কই যাও তুমি? আমারে যে কুনতা কইয়া অইয়া যাও না। না, কইরাম, মন্তাজ, আমি যে কুনু সময় বিদেশ থাকি আইয়া হারলে মন্তাজ আমারে আগে আইতো দেখাত। আইজ অদিন অইগেলো আইলাম, এখন পর্যন্ত আমারে দেখাত আইলো না। রমজানে কইছিল না নি, তার টেকা 20,000 লাগবো। কিতা, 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 কিতা? এরে হুনো, তানরে কইও আমার 20 লাখ লাগবো, অগুনতা আমারে জোগাড় করি দিতা। এরে, ইতা কি জাত মাত মাতো? হে টেকা পাইতো কইতো নি? এরে হুনো, যা মাতবায় চিন্তা করি মাতিও। এ 20,000 টেকা খরচ করার মতো বেটা এখনো অইছে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মন্তাজ আলী না শয়তান আমার সামনে? ইয়াল্লা, ইয়াল্লা, মন্তাজ আলী বা, তোমার বন্ধু, ঠান্ডা একটু ধরিলিছে। আইজ অদিন ধরি বিদেশ থাকি আইলাম, তুই আমারে দেখাত আইলে না। এই মুহূর্তে তোর ভাবিরে জিকা, তোর বাড়ি যাওয়ার লাগি কটাই মিয়া রুয়ানা। কইলাম না নি বা, আমি বেমার আছলাম রে ভাই, ও ঠান্ডা পানিত গিয়া জিম মারি গোসল করিছিলাম না, আস্তা শরীরে বিগড়াইয়া তাপ উঠছে, ও কুনু মন্তে আটি আইছি, আপনার শরীর উরিল বালা আছে নি তে? ও ভাই যাও, রমজানর মা, কি জি আপনে করি আমারে মাতার, কিতা রে? ও শয়তান, আমারে কিতা তুই চিনবায় না নি? না রে বা ভাই, কইরাম কি, আপনে মানে কত সম্মানী একজন মানুষ, আস্তা জীবনও তো বিদেশ বাড়ি কাটাইয়া আইছো রে বা। ও মাই গো, ও মাই গো, ও মাই গো, ও মাই গো, তো কিতা অইছে? এলাকার নবাব অইগেলাম না কিতা? ও কটাই ভাই, 30-35 বছর ধরি খালি আইরায় আর যাইরায়, আইরায় আর যাইরায়। ইবার কত দিনর লাগি আইলায় তে? থাকবায় নি বকরা ঈদ পর্যন্ত? না রে ভাই, 34 বছর বিদেশ কাটাইলাম, আর কত? একবারে ফিনিশ অইয়া আইছি। সর্বনাশ, বুড়া দেখি একবারে দেশো আইলো, আমারে কইয়া আইলো না। বালা করছো কটাই ভাই, এবলা দেখো দেশো কুন্তা করতায় পারইন নি। ই তাকত আমার আছে নি রে ভাই, বুঝছত নি? এই তাকত আমার নাই দেশো কুন্তা করা। তার বাদে অউ যে আমার বড় ফুয়া রমজান, অউ রমজান আলীর লাগি দেখি কুন্তা করতাম পারি নি। ইখানও খারাপ নায়। আর ভাবিরে কইরাম, তুমি ইনো খাড়া অইরইছো কেনে? চা পানি কুন্তা নাই নি? ওই, ওই, এরে, আমার বন্ধুরে নানি, বিদেশি একটু চা পাতা দিয়া নানি, চা বুয়াও চাইন, আমরা দুইজনে দেও, যাও। আচ্ছা, আচ্ছা, দিরাম। যাও। হুনো কটাই, ই মিডিল ইস্ট সিডিল ইস্ট বাচ্চা কাচ্চারে পাঠাইয়া কুনু লাভ অইতো? দেখো, অতা ইউরোপ পাঠাইতায় পারো নি। না, না, অউ চিন্তা কররাম, অউ চিন্তা কররাম, দেখি তারে যদি ইউরোপ পাঠাইতাম পারি, তে হগ্গে তার ভাই অগু আফজলরে নিবা নে। আচ্ছা, আইও, আইও, অতা আনছো নি তো, অতা আনছো নি, আনছো নি তো। দূর বেটা, খালি খুঁজাখুঁজি দে। ও আইজে রইছে নি? আমি তো তোর বার দেখলাম। তুই দেখতে কি আমার বাসে দেখো নবাবের ঘরর নবাব, আবার নি তার সময় অইছে। ইয়া আল্লাহ, ডাকাইতর ফুড়ি দেখি আইয়া বনো। দূর, আর ভাল লাগের না, আমি যাইয়ার গি। এই, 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 খাড়া, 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 খাড়া। বাটপার অকলে দেশ ভরি গেছইন। ঘর তনে বারইয়া আইলে অগুর অতা, অগুর অতা, অগুর অতা। অইছে, ব্রেক মারো। তুমার দুষ অখন অন্যের ঘাড়ো চাপাইয়া দিলাইরায় নানি? আমি কত সময় ধরি এনো তুমার লাগি অপেক্ষা কররাম। আমি জানি তো, তুমি আমার অপেক্ষা না করলে কে করতো? আইচ্ছা, আইছো যখন জাগা মতো, একটা ফোন দিলে কিতা অইতো? হাছানি, আমার মাথা দি নি ফোন দিতাম? কত দিন আমি তুমারে কইছি যে আমারে একটা ছোট মোবাইল কিনিয়া দেও, তখন তো তুমার ভালোবাসা ফুরুত চান্দি যায়গি। যাইতো নায়, যাইতো নায়। মাইজিরে কইয়া আইছি, বাবারে কইয়া টেকা 20,000 লইয়া দিতা। কাইলউ তুমারে লইয়া যাইমুগি সত্তার মার্কেট। ইয়াল্লা গো সোনা, ইখান তো তুমি আমারে আগে কইতা আছলায়। এরে, তুমি জঙ্গলদি আইছো, আস্তা ইয়া আল্লাহ, জঙ্গলদি আইতাম না তে কিতা? তুমি আমারে আগে কইতায় না নি? আল্লাহু আকবার, জঙ্গলদি আইতাম না তে কিতা করতাম? অতা কামো কিতা মানুষ সবাই রাস্তা মুখা আইবো? আচ্ছা, হুনো, আমি জানি ফুচকা খাইতাম। ফুচকা খাইতায়? ইতা তো ওয়ান টুর ব্যাপার। আইও অখন। না, অখন খাইতাম না, অখন আব্বা বাড়িত আইবা। আব্বা? মানে মন্তাজ আলী বেটার কথা কইরায়? বেটায় তো জানেউ আমার লগে তুমার সম্পর্ক। আব্বা তো আফজলর লগে। আফজলর লগে? আফজলর লগে কিতা? না, না, কইতাম চাইরাম, আমি যদি তুমারে বিয়া করি নানি, তে তো আফজল আমার দেওর। আমার মনো হয় আব্বা মনো হয় তুমার আমার বিষয় আফজলর লগে মাতছে। ও আল্লাহ, অখান নি। ইখান তো মাতবাউ। বেটায় তো আমারে বালা পায়। হদিনও আমারে বাজারো গিয়া কইলা, "ও বেটা ভাতিজা, টেকা নাই।" আমি নগদ 500টা টেকা বার করিয়া দিলাম। কইলাম, "চাচা, এক কাম করো, মাছ লইয়া যাওগি বাড়ি।" না, আমারে কইছইন বাড়িত গিয়া। ইখান তো কওয়ার কথাউ। আমার গেছ তনে পয়সা নিছইন, তুমারে কইতা নানি? আর যদি না কইন, তে বাদে নু তুমি আমারে কইবায়, বাদে শরম পাইবা। যে সুনাম করইন না। আরে, সুনাম করতা এমনু নি, কামে করতা, গুণে করতা। গুণ আছে গতিকে, অখনো তাইন আমারে বালা পায়। এই খুফি আর খুফা, দুইওটায় প্রেমের কথা কও বে, প্রেমের কথা কও। আমার ভিডিও রেকর্ডটা করিলাই, সাকসেসফুল অইতাম মতই টেকনিকে। কও গো বইন, লক্ষ্মী বইন কও। এখান কথা হাছা করি কও চাই। তুমি কিতা খালি আমারে বালা পাও, না আর কেউরে বালা পাও? ইয়া আল্লাহ গো, ও তুমি কিতা কইলা? আল্লাহর দুনিয়াত অখনো দিন রাইত চলে। আমি তুমারে নিজ থাকি বেশি বালা পাই। তুমি বুঝো না নি? হাছা কইরায় নি? তুমি অত আমারে সন্দেহ করো। অইছে, আর কান্দা লাগের না। ইতা বুঝরাম, ও 20,000 টেকায় কান্দার। মাইজিরে যখন কইয়া আইছি, অবশ্যই 20,000 টেকা গিয়া রেডি পাইমু। এরে, তুমি আমারে মোবাইলর টেকার খুটা দিলাইলায় নি? তুমি হুনছো না নি? সোনা দানা দামি গহনা, প্রেমের কাছে কিছুই মানায় না। তুমি আমারে খুটা দিছো। অইছে, আর কান্দিও না, যাইতায় নি ফুচকা খানি? না, আজকে যাইতাম না। আব্বা আমার বার চাইরা, কালকে মোবাইল কিনাত গেলে না নি, এক লগে বইয়া ফুচকা খাইমুনে। আচ্ছা, তে যাও, যাওগি, যাওগি, বেটা বাড়াইয়া আইবো তুকাইয়া, যাও। যাও তো। কালকে মনে করি তাড়াতাড়ি আইবো। আচ্ছা, দেখা পাইলে এমনু আইমু সকাল সকাল। ও রমজান আলী, কিতা করো রে বউ? ও মতই ভাই, হ্যাঁ? তুমি বা কই থাকি? আগলা তনে আইছি, সারা ভিডিও কইরা মতই ক্যাপচারে। সারা ভিডিও করি আইছো? বলতে কিতা সাংবাদিকতা লইলছো নি মতই ভাই? ওরে রমজান আলী, মতই তো দূরবীন মতই, ইখান বালা করি জানোস। যেবায়দি মোর দুইও নয়ন ফালাই, ই চারি চালাইয়া খার খার করিলাই রে। ইখান তো জানি বা, ইখান তুমার পুরানা খাইছলত। আচ্ছা, কুনবায় নজর দিলায় আর কুনবায় ভিডিও করলায় একটু দেখাও চাইন। দেখতায় নি? ও দেখিলাই। দেখো, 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 বালা করি দেখো। বালা করি দেখো রে বা, ওয়াও, ওয়াও, ওই দেখো, দেখো। ও মতই ভাই। হ্যাঁ, ও দেখো। ই তো পুরা আমার লাখান লাগে রে বা। হ্যাঁ, তুমার লাখান লাগে। একবারে জেরক্স কপি, ইগুরে পাইলায় কই? তুমি, তুমি লাগে, তুমি নায়। বালা করি চাও, চাই নজর কি লাগের, লাগের তো রেবো, আমি আমার লাখান রেবো। ওই দেখো। ও মতই ভাই। হ্যাঁ। ই তো দেখলাম মোহাম্মদ রমজান আলী আর মন্তাজ আলীর ফুড়ি সারা প্রেম কাহিনী তুলিলিছো। সঞ্জনা। ও, সঞ্জনা। সঞ্জনা। ই কুন চ্যানেলো ছাড়তায় কওছাইন? চ্যানেলো নায় রে ভাই, চ্যানেলো নায়। মুই তো নিয়া আফজলরে দেখাই। আফজলরে দেখাইতায় নি? ওই আফজলরে দেখাইতাম। আমার মুখের কথা তো এ বিশ্বাস করে না, ভিডিও দেখিয়া বিশ্বাস করবো। দূর হ রে বা মতই ভাই, বড় ভাইর প্রেম কাহিনী ছোট ভাইরে নিয়া দেখাইতায় নি? ইতা শরম বা, ইতা শরম বা, ইতা পারে না বা। পারে, পারে, পারে। কার মনো কিতা জ্বলের, ইতা কেউ জানে না, বুঝছো? ইতা ঠিক নায় রে বা মতই ভাই, আর দেখাইলেও কুনু সমস্যা নাই। ইতা আস্তা গাঁওর মানষে জানে, মন্তাজ আলীর ফুড়ি সঞ্জনারে আমিও বিয়া করতাম। ইতা বিয়া করবে পাট্টির বাট্টি, বাট্টির পাড়ায় পাড়ায় বুদ্ধি রে বাবা রে। কিতা কইবায়? পারতা নায়, মোর টেকনিক্যালে পারতা নায়। সিসিটিভি লাভলু, দুইটা মিলাই এক করিয়া ছাড়মু, বোমা মারমু, মনো রাখো, রমজান আলী। হুনো রে ভাই, বিদেশ বাদেশর মাত, একজন মানুষ সামনে থাকা ভালা। আর তুমি তো অইলায় গি আমজাদ মিয়ার খুব কাছর মানুষ। তুমি যদি সামনে থাকো, আমিও সেফ, বেটাও সেফ। আমজাদ মিয়া ঘরো নি? ও আমজাদ মিয়া, আমজাদ মিয়া ঘরো নি? ও আমজাদ মিয়া, দেখউক্কা বারইয়া। আল্লাহ, কটাই ভাই দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বউক্কা, আপনে বউক্কা। ও, বইরা। দেশো কুনদিন আইলা তে? দেশো তো আইছি বাক্কা কদিন অইছে। আচ্ছা। হুনউক্কা, একবারে আইছি ভাই, সবতায় মিলাইয়া 36 বছর বিদেশ কাটাইলাম। আর কত কাটাইতাম? নিজর লাইফ তো রে বা বিদেশ থাকিয়া কাটাইলিলায়। অইলে একটা ফুয়া গুতারে নিতা পারলায় না রে বা বিদেশ। ইচ্ছা করি নিছি না রে ভাই। চিন্তা করলাম বাইচ্চা কাইচ্চা গুনতে লেখাপড়া করিয়া যদি একটা ব্যবসা বাণিজ্য করে, অউ হিসাবে আর নিলাম না। কটাই ভাই, আমি তুমারে 6-7 বছর আগে কইলাম, দুইগু ফুয়ারে বিদেশ নিতায় গি। কারণ আমি দেখছি ইতায় লেখাপড়া করতা নায়। ভাইরে, আমরা যারা বিদেশি, আমরা ইচ্ছা করি আমরার ফুয়া ভাতিজাইন্তরে ই কামো দিতাম চাই না। তুমি নিলায় না, ই দেশো কষ্ট করবো। ওই মায়া করিউ দুইগু ফুয়া ফার্মের মুরগি অইছইন। অউ ইতা বাঁচতা কিলা, ইতা কিলা চলতা? আচ্ছা আমজাদ মিয়া, এক কাম করো, আমারে একটা বুদ্ধি দেও চাই। আমি চাইরাম কিতা জানো নি, আমার অউ বড় ফুয়া যে রমজান, অগুতারে ইউরোপর কুনু দেশো পাঠাইতাম। ইতা মিডল ইস্ট গিয়া ইতা কষ্টর কাম করতো পারতো নায় রে ভাই। ইউরোপো কিতা আরাম নি বা কটাই ভাই? না রে ভাই, প্রবাস মানেউ তো দুঃখ কষ্টর জীবন, বুঝছো নি? অউ কইতাম চাইরাম বাকি, ইউরোপ যদি যায় তে বাইচ্চা কাইচ্চার লাইফ খান করতো পারলো নে। আচ্ছা ভাই, আমি দেখমু নে কুনু ব্যবস্থা করতাম পারি নি। তে টেকা তো বাক্কা লাগি যাইবো, পারবায় নি কাবার দিতায়? পারমু, পারমু, তুমি খালি লাইন কাট করিয়া দেও। ও ভাইসাব, দেখইন না আমার কটাই ভাইর লাগি কিচ্ছু করা যায় নি। ওই। না বে, কটাই ভাইর লাগি আমি করমু নায় নি, তুই ইতা মাতা লাগতো নায়। ও কটাই ভাই, মনো অয় মালপানি একটু বেশি কামাই আইছো ফিরা। ভাইরে, মালপানির কথা কইরায়। আমরা প্রবাসী অকল যখন বেতন পাই, খালি একমাত্র ঘর ভাড়া, খানির পয়সা রাখিয়া সব দেশো পাঠাই দেই। আর যখন দেশো আই, আমরা হকলউ খালি আই। পয়সা যদি না থাকে, তে অত বড় সাহস কররায় কিলা? এক ফুয়ারে লন্ডন পাঠাইতে গেলে 15-20 লাখ নু লাগি যাইবো। এরে হুনো, যদি লাগে তে জাগা এক জেরা বেচিলাইমু, বুঝছো নি? তার বাদেও এগু ফুয়ারে ইউরোপ পাঠাই। জাগা বেচলে তো আমি কিনমু। দেখি, আমার ফুয়াইন্তর লগে মাতিয়া। কিতা চিন্তা করো, আমজাদ মিয়া? না কটাই ভাই, কুন্তা নায়। চিন্তা কররাম, আমার ফুয়া তো দুগু বিদেশ আছে। ইখান জানি তো, এর লাগি তো তুমার গেছে আইলাম বা। তুমি চিন্তা করিও না কটাই ভাই, আমি ফুয়াইন্তর লগে মাতিয়া একটা ব্যবস্থা কররাম। জাগা অইন্য কুনু বেচা লাগতো নায়, আমি লইমু নে। তে তো আর সমাধান অইগেলো, আর কুনু চিন্তা নাই। কিতা কও শফিকুল? এরে হুনুক্কা, টেকার উপরে নানি জাগা নিবায়গি, যা দাম ধরিয়া নিতা পারে নিবাগি, কুনু সমস্যা নাই। তে আর অখন উঠি না কিতা? ই কিতা কও কটাই ভাই? বও, চা ফুটা খাইয়া যাও। না, চা অখন খাইতাম না। অইন্য সময় তো আরো আওয়া পড়বো। আইলে চা খাইমু নে, আইও শফিকুল। আইও। না, খাইয়া গেলাগি চা। না, সমস্যা না। আচ্ছা, আচ্ছা। সমস্যা না। এর একটা ব্যবস্থা অইলো না। এই, এই, এই। উবা, উবা, উবা। কিতা বা মতই ভাই, তুমি আমরার বাড়িত, কুনু সমস্যা নি? বাড়িত আওয়ার কারণ আছে। দূরবীন ফিট করি, ওই দেখো প্রমাণ সহ লই আইছি। কিতার প্রমাণ? বারে বারে গুগু তুমি খেয়ে যাও ধান। ভিডিওতে তাকিয়ে দেখো সঞ্জনা আর রমজান। এই, তাকিয়ে দেখো। এই, চাও, তাকাও, তাকাও। এরে, তুমি ইগুদি কিতা বুঝাইতা চাইরা? তাইন আমার সম্পর্কে বাউর লাগইন। ও সঞ্জনা বেগম সঞ্জু, মোবাইলের ভলিউমটা কমাইল, লো, লো দিয়া রাখছি, বুঝছো? খালি বাড়াইয়া দিলাই তো বুঝিলিতা পারবায়। কিলা রেকর্ড অইছে, কিলা প্রমাণ। এরে, তুমি আমারে ইতা দেখাইয়া কিতা বুঝাইতে চাইরায়? তুমি কিতা আমারে ব্ল্যাকমেইল কররায় নি? মনে করো ব্ল্যাকমেইল করলাম। তে তুমি আমার কাছে কিতা চাও এখন? প্রেম ভালোবাসা। তাগা নারী, কিতা বেটা মতই? আমার বাড়ির পথে উবাইয়া আমার ফুরিরে মোবাইলো কিতা জরিপ করি দেখাইলি? কাকু, কাকু, অফ যাও কাকু, তোমার মুখ বন্ধ, ভিডিও ওপেন করলাম কাকু, যান। এই দেখো। তো ইনো রমজানর লগে আমার ফুরিয়ে কিতা গফ করের, ইখান তো আমিও জানি, রমজানর লগে আমার ফুরির সম্পর্ক, ইনো কিতা অইছে? আফজলর লগে? কিতা বেটি, আও চ্যানেলো আফজল আছে নি? ওই আব্বা, দুনো ভাইও চলে। কুনু সমস্যা নাই, ঘটনা অইছে মনে করিলাও রমজানর লগে তার যদি সম্পর্ক থাকে, তে আফজল তার দেওর, আর আফজলর লগে যদি তার সম্পর্ক থাকে, রমজান তার বাউর, তার ইনো সমস্যা কিতা, তাগা না রে? ও আল্লাহ, আল্লাহ গো, ই কুন জামানাত আইলাম? বাপে ফুরিরে প্রেম করার মতন সুযোগ সুবিধা দেয়। মরছি, মুই মতই মরছি, আল্লাহ। দূর বলকে খারাপ টেটের হুয়া, কুন জামানাত আইছো টের পাইরে না নি? अगर तुम मिल जाओ जमाना छोड़ देंगे हम, অইছে না নি মাইজি? অইছে বা, সুন্দর অইছে। তুমি ই গান কই থাকি শিখলা? আই, তুই যে বেটি গাছ নানি করে বাবা, ইতি ইতি তা শিখিলিছি। কিতা রে? এ বলকে খারাপ টেটের হুয়া, ইনো সিরা বিস্তো না, হরিয়া যা, হরিয়া যা। হররাম, হররাম, হররাম। হরার আগে কিছু কথা কইয়া যাই। হ্যাঁ। তুমি তান বাপ বেটে হিন্দি গান গাও। বুঝছো? আমি আফজলরে নিয়াও ভিডিওটা দেখাই। কিতা কইলে? হয়। অনো জাগা, এই, আল্লাহর অনো জাগা, তুই বা মাথা মারি ফেলাই দিমু, চিনছো না? মন্তাজ আলীর ই লাঠি হাতে থাকলে কিতা, এক গর্ব হওয়ার থাকে, খাট, ওগো খাট, খাটতাম ওগো, কিতা? দে, দে, দে। এই, এই। এই, এই, আল্লাহর অনো জাগা, জাগা, চাপ তো জাগি জামা, আল্লাহ, আল্লাহ, খাট, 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 খাট। ভিডিও দেখা, এনতে অন্যায়, অন্যায় করতো কাকু। কিতা অন্যায়? বেইমানি করতো। চুরি করলি তো আমার ভিডিও এটা। না, তোমার সম্পদ ও বা বন কিনা কিনি পেশাব করিয়া যাইও, কিতা হয়? কাকু, আই। কামটা কিন্তু তুমি আর তোমার ফুরিয়ে মিল্লা বালা করছো না, এই, বুঝছো? তো কিতা করছি? আমার ভিডিও ফালাইছো না নি? এই। দূরবীন মতো, এই। টেকনিকে, এই। তোমার ফুরিরে, এই। কেমনেদি ভিডিও করি প্রচার করমু তুমি নিজেও কইতা পারতা না, আমি টেকনিকে কাম লই। আচ্ছা, নি, জি, তুমি জি। কাম লইতা না, আমিও মন্তাজ আলী। হ্যাঁ। এক ওয়ার্ড ছাড়লে তিন গাউয়ে মাইর লাগা, ওখান মনে রাখিস, আমিও দেখাইয়া দিমু নে। আব্বা, তুমি বন্ধ করো। মতই ভাই, তুমি না কই যাইতে আছলা, যাও। যাও। যাও, তুমি লম্বা মাত। যাও ভাই, যাও, আল্লাহর ভাই, গামছা মারি যাও। দেখাই, দেখাই দিমু। দেখো, ও বয়সে ফ্যান লাগাইছে। যে উদানি উদাইছে। আল্লাহ, আল্লাহ, রশি চলে যায় না বা তার লাগি রাস্তা। রশি দি ফ্যান ফিনছে মনে করো, ওই তো হেগলাই হেগলাই যাচ্ছে, ও ঠিক। তোমার এক কথা। আফজলর লগে তুমি টেরিং বেরিং কিছু করবা না। রমজান হুনছি নানি কটাই মিয়ার হুয়া যে লন্ডন যাইতো। ওগুর লগে দেখো কুনু মন্তে একটা গিট্টু দিয়া নানি। কুনু মন্তে সংসার দিতে পারো নি। বাদে তুমি যাইবা লন্ডন আর বাবা তার কুরুত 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 হুটি হুটি খাইবো, বুঝছো? আম্মা, ও আম্মা, আম্মা। কিতা বেটা? কিতা অইছে? বাড়ি যাও। টেকা কেনে? টেকা দেও। আমি টেকা কই পাইতাম? কেনে? আব্বায় টেকা দিছইন না নি 5000? না রে বাবা, খালি রমজানর লাগি টেকা 20,000 কইতেউ বুড়ায় যে পিক আপ লইছইন। তুমি ভাইসাবর 20,000র আগে আমার 5000র কথা কইলায় না কেনে? কিতা রে? দুনিয়াত তুই আগে আইছত না আমি আগে আইছি? তুমি আগে আইছো। তে আগে কার মাত মাততা? তোর না আমার? একজনর মাত মাতলেউ অইলো, দুইওজনর টেকার দরকার। তে আর তুই অফ যা। মাইজি, টেকা দেও। না রে পুত, বাজার মান্দা, টেকা উকা মিলছে না। খাইলায়নি গো সরদি, শীতল পিঠা হিংকস দি। এ কটাইর লেন্ডা, আইজকে মান যারে মারিলিতাম। মাইজি, কিতা কইলা বাবায়? তান গেছে টেকা নাই রে পুত। আর তুই বলে 20,000 টেকা নেওয়ার মতো এবতরি দরকারি অইছত না। এক মাত মাতলা বাবা কটাই মিয়ায়। লাখ লাখ টেকা আমার আত ধরি ই সংসারো খরচ করলাম। করছো তো। অখন আব্বায় যে কইলা, ই কথার উত্তরটা দিতায় কিতা? কিতা দিতাম? আইজকে আমার 20,000 টেকা আতানির মুরত, ইখান কথা ঠিক কইলা রে, বুঝাই। এই হারামজাদার ফুয়াইন, ইতা তো বাপর আতাইছো বেটায়। নিজে তো এক পয়সা রুজি করি আতাইতায় পারছো না, হ্যাঁ? তুমি আমার ফুয়াইন্তরে টেকার কুটা দিলাইলায় নি? চুপ! কথা যদি বুঝো না, ঠুট দুই খান লড়াইও না, বন্ধ রাখিও। ওবা, আমার টেকা 20,000 লাগবো। আর আমার আপাতত 5000 দিলেউ অইবো। কিতা? তুমার 20,000 আর তুমার 5000 লাগবো? ইতা একটা বয়স অইলো নি বেটা? ইতা কুনু সমস্যা নায়, 2 মাসর ভিতরে অইযাইবো ই পয়সা। 2 মাস যদি দুইজনে রুজি করিলাও নায় নি, তে তুমাতার নি পয়সা অই যাইবো। আর কত বাবার গালো খাইতায়। মাইজি, হুনলায় নি বাবার মাত? আমরা কুনু কাম কাজ জানি না, আমরা পয়সা যে রুজি করতাম? আমার ফুয়াইন্তে কুনুদিন পানি এক গ্লাস ঢাইল্লা খাইছে নি? তুমি কইরায় রুজি করতো? ইতা বুঝরায় না নি গো আম্মা, টেকা না দেওয়ার বাহানা কররা। আমার টেকা লাগবোউ লাগবো। হুনো বেটাইন, তুমরা মনো কররায় বাবার গেছে মনো কয় টেকার অভাব নাই। আসলে আমি একবারে খালি আইছি বেটাইন। এক মাত মাতলায় রে বাবা, 36 বছর বিদেশ খাটাইয়া আইছো, আর শেষ বয়সো আইয়া তুমি বুলে খালি। ও রমজান আলী, প্রত্যেক মাসো বেতন পাওয়ার বাদে একটা দিন দেরি করছি না, বুঝছো নি? যত পারি তুমরার চিন্তা করিয়া তুমরার যে অভাব, তুমরার অভাব দূর করার লাগি সব সময় পেরেশানি আছলাম। ইতা পুরানা মাত মাতলে অইবো নি? আমরা অখন চলতাম কিলা? প্রত্যেক মাসো টেকা 5000 আত খরচ পাইতাম। তুমার আর কুন বাপে দিতো বেটা? ই আত খরচ তো আমিউ দিছি। আর এখন বাবা একবারে আইছি কেন তুমি তাইন বুঝতায় না নি? হ্যাঁ? বাবা, তুমি একবারে আইছো, আমরারে কইলায় না দেখি। অখন তো আমরা উপাস খাবাস মরা লাগবো। না বেটা, উপাস মরা লাগতো নায়। আমজাদ মিয়ার লগে অউ মাত্র মাতিয়া আইলাম। দেখি তোরে কুনুমন্তে লন্ডন খান ফাটাইল যায় নি। ফুয়ারে লন্ডন ফাটাইবার লাগি টেকা আছে, আর ফুয়ায় 20,000 টেকা খুঁজের, তুমি 20,000 টেকা দিরায় না। তুমার মতলব আমি বালা ঠিকে বুঝি। তুমি আসলে কুন্তাউ বুঝরায় না। একটা ব্যবস্থা অইগেলে জাগা এক জাগা বেচিলিমু। কিতা? জাগা বেচতায়? অনেক কষ্ট করি রে বাবা জাগা মাটি বানাইছি, আর জাগা বেচিলিতায়? ও রমজান, তুমার ফুয়ায় কিতা কইয়া গেল? অনেক কষ্ট করিয়া বানাইছি মানে? জাগা তো সবতা তারা দুইও ভাইয়ে তারার নামে কিনছে। তারার নামে? বলতে আমার নামে কিচ্ছু নাই নি? বাড়ি তো তুমার নামে আছে। অইছে, ইতা মাত বাদ দেও, খাওয়াই। খাইতা? আচ্ছা, বুঝলাম না। আমার ফুয়ায় ইতা কিতা কইল? না, না, আমার লগে হে ঢং করছে। না, না, তারার নামে করতো না। আমার ফুয়ায় তো আমি বালা করছি। বালা করছি। বালা। ও মতই, আমারে খবর দিয়া আনলি, আবার দেখি আতো লাঠি সুটা। ঘটনা কিতা একটু কছাই রে ভাই? হুনো ভাই, তুমি তো সবসময় লন্ডনি সাবের লগে থাকো না নি? আমারে মারামারিত একটু সাথ দেও রে বা। মারামারি? ওই। মারামারি কিতা? কারে মারতায় বা? যেছারে মারি, মারামারিত সাথ দেওয়া লাগবো আমার লগে থাকিয়া। হ্যাঁ, বুঝছি তো সাথ দিতাম। তে কারে মারতে, কেনে মারতে, অখান তো বুঝাইতে নায় নি। কাক্কুর বাইচ্চা কাক্কু মন্তাজ আলী রে বা। দেখো, তার কত বড় সাহস। তার ফুরির সামনে মোরে বেইজ্জতি করছে। পারলো নি বেইজ্জতিটা করতো? ইয়া, মশা মারি আমি আত কালা করতাম নি? ই বুড়া যে ফড়িঙ্গর লাখান বুড়া, আমি এক চড় মারলে নু বুড়া মরি যিবো বা জাগাত। ও শফিকুল ভাই, এলা কইরো না রে, এলা কইরো না। এই বুড়ার শরীলো শক্তি আছে, ফড়িঙ্গর লাখান মনে কইরো না। যে শক্তি, একদিন মাইর দেখছিলাম একজনের লগে করছিল, এক তাওয়া মারতে জাগাত বেটা পড়ি গেছে। আচ্ছা বুঝছি, তে মন্তাজ আলীরে আইতে দে, তে তারে যে ফিটতাম, ইনো আমার লাভ কিতা অইবো? ভাই, টেকা পয়সা দিতাম পারতাম নায়, তবে তুমি তো আমার জাত ভাই, অইবো নে? আচ্ছা, বুঝছি। ও মন্তাজ আলী, আয়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, বাতিজা মাতইনি। ই লাঠি কিতার লাগি রে বাবা, কুত্তা মারতায় করি নি, হ্যাঁ? কুত্তা নায় বা, কুত্তা নায়। তুমারে একটু সাইজ করতাম। মনো আছে নি বো, লেচু খাইয়া কাটা, ফুরির সামনে কি বেইজ্জতিটা না আমারে করছিলায়। দোয়াই আল্লার, দোয়াই আল্লার, দোয়াই আল্লার। ও বাতিজা, যে লাঠি লইয়া চাচারে মারতায় নিয়ত করছো, ই লাঠিটা তো আমার কদমর ডাল, চাচা কুত্তারে দৌড়ায়, ও যে পিছু। তুমি তো আমজাদ মিয়ার বাগনা নানি। ও, ওগিয়ে কিতা কয়? আমি কুনুদিন কারো খারাপ কুন্তা করছি না, কারো বালা দেখলে কই আলহামদুলিল্লাহ। খারাপ, মন্তাজ চাচা খারাপ। আজকে বাতিজার অত প্রশংসা করিয়া লাভ অইতো নায়। আইজকু তাইন আমারে আনছইন ভাড়া করি আপনারে মারতাম। লা হাওলা ওয়ালা কুওয়াতা বিল্লাহিল আলিয়্যিল আযীম। মামা, তুই কিতা কস কুরুত? হুনো মন্তাজ চাচা, তুমার বাঁচার রাস্তা একটা খুলা আছে। যদি তুমার ফুরিরে মোর টাইন বিয়া দিলাও, তে মোটামুটি বিবেচনা করি দেখিলিতাম পারি তুমারে কিলা বাঁচানি যায়। তাগা না রে, এই, তুই ভাবলে কিলা তোর লাখান গাঞ্জুরি টাইন আমার ফুরি বিয়া দিলাইমু? গাল দেখা গেলে চোখ দেখা যায় না, আর চোখ দেখা গেলে নাক দেখা যায় না, নাক যদিও দেখা যায়, ঠুট দেখা যায় না, গাঞ্জুরি কুনানোর। বিয়া যদি দিতে অয়, শফিকুলর লাখান ফুয়া টাইন আমার ফুরিরে বিয়া দিমু, বাতিজা বিয়া করতায় নি আমার ফুরিরে? আচ্ছা রে বা। ও বা মতই ভাই, বেটায় দেখি বা অখন আরক সম্পর্ক করিলিতো চায়, কিতা করতাম? পান পড়া খাইলিছস নায় নি? হুন, মতই অইলা পুরানা গুন্ডা, গুন্ডামিটা এখনো দেখাইয়ার না, আবার রিটার্ন করলাম গুন্ডামিটা। ও চাচা, বাঁচিয়া যদি থাকো, আমারে পরে খবর করিও, দেখমুনে কুনতা করা যায়। আচ্ছা, ভিক্ষু। গেলাম মতই। হ্যাঁ। ও বেটা। কিতা? অত সময় তোর মুখর বায় খেয়াল করছি চাচা, তোর শরীরে দি খেয়াল করছি না বে, জুতা তো দেখা যায় দামি, গেঞ্জিও দামি। ইয়া আল্লাহ, তুই তো আমার ফুরিরে বিয়া করতে পারবে বে। আমি তো মুখ দেখিয়া তোরে চয়েস করছি, আসলে কাপড়ে চুপড়ে তো ভালা মানুষ। বাবা ফল্টিবাজ, ফট করি ফল্টি লইলিছে। বাবারে, তুমার আড্ডি চিবাই চিবাই বুদ্ধি, বুঝছি মুই। দূর, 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 দূর বেটা, কিতা যে মাতরে, মন্তাজ আলীর এক জবান, দুনিয়া উল্টি যিবা, মন্তাজ আলীর কথা পাল্টিতে নায়, ভাতিজা, বিকালে একবার চাচার লগে বাজারো দেখা করিও। ও কাকু, কথা জাগাত রাখো, নাইলে রাস্তা অইতে আটকে, এই যে ডাল কিন্তু মিলে। কথা জাগাত, কথা জাগাত, ভাতিজা, এ ডালটা নি চাচা, লাগলি নি কিতা লইয়া যাই, যাই, দিলা। রাখো। আচ্ছা, যাও। মনো রাখো। না, মনো আছে, পুরা মনো, পাক্কা। ও চাচা, নিয়ত বান্ধি বইলাম, দিলাই। অয়, অয়। আল্লাহ রে আল্লাহ, দিমু বালা আল্লাহ, ফুরি তুমার টান বিয়া। দেখবা, নে জিগা পাইলে কিবা উষ্টা মারি মারি লাই, মারি লাই। হ্যালো। কে ওটা, ভালা আছত নি? অয়, আমি ভালোই। তো আমরা সকাল অইছে, ওরা তো আরো রাইত অইছে। করিলাম ফোন, ভাবলাম তুমরা হজাগ পাইবো। আচ্ছা, একটা কথা হুনো। কটাই ভাই আইছলা, তান ফুয়া রমজান আলীরে লন্ডন পাঠাইতা। ও আমারে আইয়া কইলা, "ভাই, তুমার ফুয়ারে কইয়া দেখো, আমার ফুয়ার একটা ব্যবস্থা করো।" দেখো তাইন কুনু ব্যবস্থা করতা পারো নি। ও টেকা পয়সা, টেকা পয়সা তাইন কইছইন, তান জমিন দিলাইবা। তান জমিন জমা আছে, প্রচুর আছে তো। ফুয়াগুরে লন্ডন দিলে, আর তুমরা যদি নিতা পারো, তাইন টেকার বদলা জমিন টমিন যা আছে, বা যেতা লাগে ওইটা দিলাইবা। যত পারো, তত তাড়াতাড়ি একটা ব্যবস্থা অইছে। আর কটাই ভাই আমারে খুব চাপ দিরা। হুনো নি বা, রাখিলাও, থুড়া জরুরি মাত আছে। ওয়ালাইকুম সালাম। ওবা, তুই রাখি দেই, রমজান আলী মনে হয় আইছইন ওই ব্যাপারে মাতার লাগি। আচ্ছা, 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 আচ্ছা। ওয়ালাইকুম আসসালাম। কিতা বেটা রমজান আলী, কুনু কামে নি? বও না। না বা, আমি বইতাম নায়, আমি বওয়ার লাগি আইছি না। আব্বা তুমার গেছে আইছলা নি? আইছলা তো। ই বেটারে লইয়া আর পারলাম না রে বা। বেটা 36 বছর বিদেশ খাটিয়া আইলা। অখন বুলে আমারে জাগা বেচিয়া লন্ডন দিতা। ই ব্যাপারে তার লগে আমার মাত অইছে বেটা। তার আতো ক্যাশ পয়সা নাই। অখানো তো আমার প্রশ্ন বা। 36 বছর তাইন কিতা করলা? ঘুড়ার ঘাস কাটলা নি? অদিন তান গেছে টেকা 20,000 চাইলাম, পাইলাম না। বাবা রে, পয়সা রুজি করা তো সহজ নায়। যে রুজি করে, হেউ টের পায়। আর এমনে মাতা যায়। হুনো, আমিও মিডিল ইস্ট আছলাম, কুন্তা করতাম পারছি না। ই যেতা দেখরায়, ইতা আমার ফুয়াইন্তে করছইন লন্ডন থাকিয়া। এর চাইতে বেশি বা আমরা দেশো থাকিয়া করিয়া দেখাইমু। তুমি আপাতত তুমার ফুয়াইন্তর লগে বিদেশর ব্যাপারে কুনু মাত মাতিও না। হ্যাঁ? ই কিতা কস বেটা? মাইনষে লন্ডন যাইবার লাগি লাইন ধরি থাকে, সুযোগ পার না। আর তুই ইতা কিতা মাতস? হুনো রে বা চাচা, তুমারে সম্মান করি, সম্মানর জাগাত থাকো। ভিসার ব্যাপারে কুনু মাত মাতাত যাইও না। জাগা বেচিয়া তুমারে দেওয়া যাইতো নায়। এ বেটা, তোর বাপে আইয়া আমারে কইয়া গেলা, তাড়াতাড়ি ব্যবস্থা করতাম। আর তুই আইয়া না করস, ঘটনা কিতা? কথা খুলিয়া। ঘটনা কিচ্ছু নায় রে বাবা, বেটার মাথাত ভীম রতি উঠছে। আমি দেশো ব্যবসা বাণিজ্য করতাম, আর বেটায় কয় আমারে বিদেশ পাঠাইতো। রমজান আলী, ইলা বেয়াদ্দব লাগান মাতরায় কিতার লাগি? আর কার সামনে মাতরায়, ইটা একটু টের পায় না? ওই আমি বেয়াদ্দব, আপনার কুনু সমস্যা আছে নি? যেখান কইছি ওখান মাথাত থাকে যান। ইগু তো তার বাপরই মানের না। অনে যে আমি বুঝানিত যাই, তে তো আমারই ধরি লিবো। কিতা বা? কিতা চিন্তা করো? মাইর কিতা বাড়িত লাগাইয়া লইতায় নি? দে বাবা, তোর লগে আমার কুনু মাত নাই। যা মাতবার, তোর বাপর লগে, কটাই ভাইর লগে মাত। আচ্ছা, মাতো, মাতো। তবে আমি যেখান কইছি ওখান মনো রাখিও রে বাবা। পয়সা আমরা দিতাম পারতাম নায়, আর জাগাও বেচাইতাম পারতাম নায়। লন্ডনর কুনু ব্যবস্থা করাত যাইও না। একবারে না করলাম। মাইর লাগাইয়া তো অসুবিধা নাই, বাদরখান বাদে বুঝমুনে। যা, যা, রাখি তুই। হট। তুই কটাই ভাইর নাম্বারটা রাখ। কিতা গো? হ্যাঁ? তুমি দেখলাম অত সময় ধরি আটাআটি কররায়, তুমার কিতা মন খারাপ নি? না, না, মন খারাপ না। এরে গো, কাইলকু আমার দুইও ফুয়ায় জানাইলিছইন, তারা বিদেশ উদেশ যাইতা নায়, তারারে নানি দেশো তুমি ব্যবসা খুলিলাইতায়। ব্যবসা না করলে দেশো আর কিতা করবা? ইউরোপ টিউরোপ যুদি যাইতা, তে ইখানো নায় বাইচ্চা কাইচ্চার একটা ভবিষ্যৎ অইলো নে। তারা যে পরিষ্কার না করছে, তারা বিদেশ যাইতো না, ইখান তুমি হুনো না নি? না গেলে আর কিতা করবা? দেশো মানষর কাম কাজ করিয়া খাইবা। এরে, ব্যবসা আমি কই থাকি দিতাম? ও আচ্ছা, আচ্ছা, লন্ডনর লাগি তুমি টেকা পাইবায়, আর আমার ফুয়াইন্তর ব্যবসার লাগি তুমি টেকা পাইতায় নায়। তুমার তো দেখি মতলব বালা নায়। এখন তো কুনুবায়ও আমি পাইতাম নায়। জাগা জমিন কুন্তাউ তো আমার নামে নাই। অখান মনো লইয়া তুমি বই থাকছো। আমরা যুদি মরি যাই, কও চাইন সয় সম্পদ কার? সবতা তো তারার। তারার তো বুঝলাম, তারার তো এরলাগি তারার নামে করিলিছে। আমার বলতে তো আর কুন্তা রাখলো না। দেখি চাই কে ফোন করলো। আমজাদ মিয়া ফোন দিছে দেখি। হ্যালো, আমজাদ মিয়া নি? আছো নি বালা? আর কিলা বালা থাকতাম রে বা কটাই ভাই। কেনে বা? কিতা অইছে? ইলা মাতরায় কেনে? তুমার ফুয়া রমজানে আমার বাড়িতেই আমারে বেইজ্জত করিলিছে বা। ইতা কিতা মাতো বা, হ্যাঁ? তুমার জাগাও কিনতাম না, কুনু বিচার ব্যবস্থা করতাম না। আরো নানান মাত, নানান বেইজ্জতির কথা মাতলো। আচ্ছা রে বা আমজাদ মিয়া, তুমি কুন্তা মনো রাখিও না, আমি দেখিয়ার। ও, তুমার অনুরোধে তো আমি আমার ফুয়াইন্তরে কইছি লন্ডন ফোন কইরা। অনে তুমার ফুয়ায় আইয়া ইতা ইতা মাতলো। তুমি তুমার যেতা করো রে ভাই, আমারে ই ব্যাপারে আর কুনু মাত মাতাইও না, বুঝছো নি? আমি রাখি দিলাম। Hello, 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 hello. ইস, ফোন রাখি দিল। কে ফোন দিছইন? আমজাদ মিয়া, তুমার রমজানে গিয়া বুলে বেটারে তার বাড়িত গিয়া বেইজ্জত করিলিছে। আমি তো তুমারে কইলাম তারা বিদেশ যাইতো নায়, তো বারবার তুমি এক মাত কেনে মাতো? তারার যেতা বালা লাগে কইবায় ওতা করতা, আমার তো আর কিছু করার ক্ষমতা নাই। আচ্ছা ঠিক আছে। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম সালাম। মুন্তাজ আলী নি? ও। আখতা ধরি কিতা লাগি? দরকার আছে ভাই, ওতার লাগি। আইও, আইও, ঘরো বইয়া না, না, অনো উবা, অনো মাতিলাই। আচ্ছা, কিতা মাততে মাতিলা? ও তো তুমার রমজানর ব্যাপারে কিছু মাতাত আইছি ভাই। ইগুন তুমার হুরুতা অইলে আমার হুরুতা নায় নি বা? আচ্ছা রে বা মন্তাজ আলী, কিতা কইতে কইলা? মন মেজাজ এমনেউ বালা নায়। ও বা কটাই ভাই, হুনছি ফুয়া ফাংলাইন বিদেশ গেলে নানি বদলি যাইন। ওতা ইংলিশ বেটিন্তর পাল্লাত পড়িয়া নানি বাদে মা বাপ ভুলিলিবো। ইখান আর অইলো কই থাকি? তুই কিতা কইতে চাইরে অখানতা কইলা। কইরাম, রমজানরে দেশো থাকতে এখান বিয়া করাইলাও বালা। বাদে নানি হিনো গিয়া তুমাতানরে ভুলতো না। হুন রে ভাই মন্তাজ। আমি দেই তুমারে আন্তাজ। কইন্যার লাগি কুনু টেনশন করিও না। কইন্যা রেডি আছে, আমার ফুরি সানজানা। রমজান আলী আর লন্ডন যাইরা না। হে, ও কেনে যাইরা না, তে একটু জানতাম পারি নি কটাই ভাই? তাইন গুলাম বাইচ্চা দেশো ব্যবসা করতা, লন্ডন যাইতা না, সাফ সাফ জানাইছইন। আস্তা একটা গর্দভর বাইচ্চা, কই লন্ডন আর কই ব্যবসা। মানষে ইলা সুযোগ পার না, আর হে সুযোগ পাইয়া যার না। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, তুমি গাইলটা কারে দিলায়? অতে তুমার রমজানরে বা। আচ্ছা, এক কাম করো, হে যায় না তে তুমার আফজলরে পাঠাই দেও। কুনু লাভ নাই, তারা সবটি এক কথার। এখন যুদি পারস তে আগুয়া বিয়ার মাত। ইয়া, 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 কিওর বিয়া? কার বিয়া? আমার ফুরির বিয়ার বয়সই অইছে না। হ্যাঁ? ই কিতা কস? ও মন্তাজ আলী, এক কাম কর তে, দুধ চিনি লিকার ছাড়া চা ফুটা খাইয়া যা। তুমার চা তুমি খাও, আমি কি আমার ফুরি সামলাই, আর তে কিবা ডাকাতি করিয়া? দেখি আমার শেষ সম্বল 5000 টেকা যে থইছলাম। ও মন্তাজ আলী, আগুনটা নিলে কি নিবে? হ্যাঁ? ভাবছিলাম খালি আত হারাইছি, বড় আত লইয়া বারাইমু নি, চটকে আগুন। এ রে, ও আফজলর মা, আফজলর মা, ও দেখো, দেখাই দিয়েছে, খামরো ইয়া গেছে। এ রে, ইনো 5000 কিতা? আহা, ও 5000 রাখো তুমি আপাতত, বাকি 5000 কাইল পরশু লাগাত দিমু। অত খাই খাই করো কেনে? কিতা? আমি খাই খাই করি? ধরো টেকা তুমার, আমার লাগতো না। অগুন রাখো তুমি। না, আমার টেকা লাগতো না, আমি নু খাই খাই করি। রাগ করে না, অগুন লওয়া তো লও। সানজানা, আপাতত তুমি অগুন রাখো, কালকেউ তুমারে নানি 5000 টেকা দিলাইমু। অগুনতাও আমি আব্বার পকেট থাকি চুরি করিয়া আনছি, যে কষ্ট করি। অইছে, আমি যা বুঝার বুঝিলাইছি। কালকে 12টার মধ্যে তুমি বাকি টেকা দিলাইও, নাইলে আমি শরম পাইমু। অইছে, রাগ গুছা বাদ দেও, আমরা এখন প্রেমর মাত মাতি। অইছে, আর প্রেম মারাইও না। তুমি তুমার কথা ঠিক রাখতে পারছো না, তুমার লগে আবার কিতার প্রেম? রাগ কর। ও রমজান আলী, আমার মুখের কথা এত বিশ্বাস হয় না, আতে কুটা ধরাইছি নি, চিটিং মে চিটিং। কিতা বে সানজানা? ইতা কিতা বে কি? ভাইসাব, তুমি ইনো কিতার লাগি? ইয়ে মানে রমজান ভাই, আফজল ভাই আমারে জিগাইরা, তুমার আমার বিয়া কুন দিন? ইয়ে, সানজানা, তান আর তুমার বিয়া মানে? তুমার লগে তান বিয়া অইতো কেনে? আমি তো তুমারে বালা পাই, তুমার লগে আমার সম্পর্ক। রমজান আলী, লও ঠেলা। মোর লগে 6টা মাস প্রেম করছে রে ভাই, রাইতে দিনে প্রেম করছে, 60,000 টেকা খাইছে, বুঝছো? এখন বুঝরা নি কি চিজ, ক্যা চিজ হে এই মেয়েটা। ও মতই ভাই, তুমার মুখখান বন্ধ করো। এই আফজল, তুই তো আমার মার পেটর ভাই, তুই তো জানতে রে তাইর লগে আমার সম্পর্ক। আমি তো বিশ্বাস করছি না ভাইসাব, এই বেইমানর ফুরিয়ে বারবার আমারে কইছে, তুমারে বাউরর লাখান দেখে। অয়, অয়, আমি তো তানরে বাউরর লাখান দেখি। কিতা কইলে? বাউরর লাখান দেখোস? বাটপারর ফুড়ি, আমার 1.5 লাখ টেকা খাইছস। ভাইসাব, খবরদার সানজানার শরীলো আত তুলবায় না। বাবা, মাইকিং দেখি ফাঁসি দেব। এই ভাই, এই, স্যার। এই যা, বাড়িত যা, বাড়িত যা, বাড়িত যা। তোর লগে আমি বাড়িত যাইয়া বুঝবি। এ, বাড়িত যাইতে কইলাম। ভাইসাব। কইলাম না বাড়িত যাইতে। বাটপারর ফুড়ি। ও মতই ভাই, তুমি না আমারে বালা পাও। আমি না তুমারে বিয়া করমু, তুমি আমারে অন থাকি উদ্ধার করো না। না গো বইন্যা, ই দিন গেছেগি শেষ, বুঝছো নি? এখন যেটা করইন, আমার ছোট ভাই রমজান আলীরে করবা। যদি থাকে নসিবে, আপনে আপনে আসিবে। বালা তো পাইতাম, চিটিংবাজ, চিটিংবাজ তুমি। ও মতই ভাই, তুমারে কিতা কানে কানে ফিটিং করিলার না নি? আমার 1.5 লাখ টেকা না দিয়া তাই ইন্তরে ফাড়া মারতে পারতো নায়। দরকার অয় তাইরে আজকে মার্ডার করুম। বাটপারর ফুড়ি। ও রমজান ভাই, আমি অত টেকা কই পাইতাম? আমার কাছে না নি 5000 টেকা আছে, ও 5000 টেকা রাখো, আর হিগুন পরে দিমুনে। 5000 টেকা না নি? এবো 1,45,000 টেকা রইছে। হগুন দিয়ালে অন্ত না যাইবায়, আর নাইলে আজকে তুমারে আমি কাটিয়াও ফুকি ফালাইমু। কিতা? কিতা মনো করছো তুমি? ও রমজান ভাই, হউ টেকা আমি খাইছি না তো, হউ টেকা সব আব্বা খাইছে। তুমি আব্বার কাছে হ্যাঁ, কাকুয়া, শালার কাকুয়া। তুমি কি কম বড় চিটার? তুমি চিটারি, চিটারি, ফুরিরে ফুরে দিছো, ফুরিরেও চিটারি করো। কত খেলা জানো রে সানজানা, কত খেলা জানো। কত খেলা জানো রে সানজানা, কত খেলা জানো। মতইরে গাছো লটকাইয়া, মতইরে গাছো লটকাইয়া, আফজলরে ধইরা টানো, সানজানা, কত খেলা জানো। মাত, কিছু মাত, মাত, বেটা তো আসাও কর। কিতা মাত, তুই কিতা মাত তো বা? ফিটিং দে, ফিটিং দে। ও রমজান ভাই, তে আমি যাইগি। কিতা যাইতায় গি? ইতা দই নাই, আজকে তুমি যাইতায় পারতায় না। টেকা 1.5 লাখ অনো খাড়াইয়া লইয়া বাদে তুমি যাইবায়। আমি 1.5 লাখ টেকা কই পাইতাম? আমি তো টেকা খাইছি না। টেকা আব্বা খাইছে। তোর খুব, যা, যা। তুই খাইছিস না, মারতাম না। কিতা করতাম মতই ভাই? তুমি কও কিতা করতাম? এক কাম করো, এক কাজ করো। গাছে অনো লটকাইয়া নাই নি? ওগুরে মাইরা দুইজন নিচে বই থাকি, মনে করো। জি না, ভালো বাবা, ভালো বাবা, নাই আর কেউ, নাই, নাই, নাই। তোর মুখে হতর কিতা করতাম, কও। তুই না আমারে বালা পাও। বালা পাইতাম। তে আজকে এই কৃষ্ণলীলা দেখলাম কেনে? কৃষ্ণলীলা দেখলাম কেনে? এরে, ওলা স্ট্রাইক মারছে। আর তিন গুটি রে। আরে, টেকা কার কাছ থেকে লইছত? আফজলর কাছ থেকে লইছত, না নি? টেকা এখানে আফজলর কাছ থেকে লইছত, হ্যাঁ? আফজলর কাছ থেকে লইছত। দেখো, দেখো মতই ভাই, কত বড় বাটপারি। ভাইরে, ভাইরে, 60,000 টেকা। এখন মনে অইলে গাই, খালি পড়াইছে গাইটা। দুধাল গাই, ওটা বেচিয়া দিছে তাইরে। কটাই ভাই গেল নি? ও কটাই ভাই। এ কইরা? আমি, ভালোই যাও। ও, আমজাদ ভাই? হয়। কিতা করে? ওয়ালাইকুম সালাম। তুমি কই যাইরায় গি? হ্যাঁ? বেগুক লইয়া? বেগুক লইয়া? আমি যাইরাম গি, যাইরাম গি বিদেশ। আর দেশো থাকতাম না। বিদেশ যাইরায় গি? ইতা কিতা মাতো কটাই ভাই? এছাড়া উপায় নাই আমজাদ মিয়া। নিজে যে ভুল করছি, প্রায়শ্চিত্ত তো করা লাগবো। ভুলের প্রায়শ্চিত্ত? আমি তো কুনতা বুঝলাম না কটাই ভাই। বাবা কই যাও বা? আরে বাবা, তোর বাপ বুলে বিদেশ যাইরা গি। ইখান তো বালা কথা। আব্বা বিদেশ না গেলে সংসার চলতো কিলা? কিতা কইলে? তুমরা কিতা আতুর লেংড়া নি? দুই ভাই জোয়ান থাকতে আবার বাপরে বিদেশ পাঠাইরায়? না আমজাদ মিয়া, আমি নিজর ইচ্ছায় যাইরাম। আমার তো জন্ম অইছেউ সারা জীবন বিদেশ কাটাইবার লাগি। বাবা, তুমি কিতা কইতায় চাইরায় বা? বাবা রে, আমি আছলাম আমার মা বাবার বড় পুয়া। 15 বছর বয়সো বিদেশ পাড়ি দিছলাম। সারাটা সংসার একলা চালাইতাম। দুই বইনর বিয়া দিলাম, দুই ভাইরে লেখাপড়া করাইয়া প্রতিষ্ঠিত করলাম। ইতা তো আমরা জানি বা, তুমি বড় ভাই আছলায়, তুমি করতায় না তে কে করতো? করছি তো বেটা, সবর সুখ দেখতে গিয়া নিজর সুখরে বিসর্জন দিছি। যে আমারে জন্ম দিল আমার বাজান, বাজান মরলা আমি বিদেশ, মাইজি মরলা, চউখেও দেখলাম না। মাইজি মরার বাদে দেশো আইলাম, আবার বাদে ভাইয়াইন্তে দিলাইলা আমারে আগলা করিয়া, আমার বলতে কুন্তা নাই। ঋণ করিয়া, ঋণ করিয়া তুমরার মারে বিয়া করলাম। আমার বলতে আর কুন্তা রইল না। আমার রক্ত ঘাম ঝরা ঘর থাকি তারা আমারে বার করিয়া দিলাইল। সবর করিয়া বারই গেলাম। বারইয়া অউ অখানো আইয়া অউ ভিটার মাঝে ছনর ঘর দিয়া তুমরার মারে লইয়া থাকা শুরু করলাম। আরো কাটাইলাম প্রবাসো 22টা বছর। 15 বছর কাটাইলাম ভাই বইনর সুখর লাগি, আর বাকি জীবন কাটাইলাম বউ বাচ্চার সুখর লাগি, বউ বাচ্চার সুখর লাগি। সবরে সুখী করতা পারছো নি কটাই ভাই? ভাই রে, খালি আমি নায়, আমার লাখান অনেক প্রবাসী আছে, মা বাবা, ভাই বইন, বাইচ্চা কাইচ্চার লাগি সারাটা জীবন প্রবাস কাটায়, নিজর সুখর বায় একবারও চায় না। এর বাদেও দিন শেষে আমরা অপরাধী থাকি যাই। কেনে জানো নি? কেনে বা আব্বা? হ্যাঁ, কারণ অইলো গি, আমরার মরার আগ পর্যন্ত দেওয়া লাগি জন্ম অইছে, পাওয়া লাগি না। সবর একটা জিনিস চাওয়ার থাকে, আমার লাগি কিতা আনছো, কিন্তু কেউ একটা বার জিকায় না, তুমি তুমার লাগি কিতা আনছো। ও কটাই ভাই, ই বয়সে আর বিদেশ না গেলে অয় না নি? কিলা অইবো ভাই? আমি তো মায়া করি আমার ফুয়াইন্তরে কাম কাজ কুন্তা শিখাইছি না, ইতা তো কিচ্ছু জানে না। কিন্তু ওগো, তুমি আর বিদেশ যাওয়া লাগতো না। আমি জানি, আমি জানি, আমি জানি আফজলর মা, আমি যে দেশো আইছি, তুমিও খুশি নায়। 22টা বছর তুমার থাকি দূরই আছলাম। ইচ্ছা থাকলেও বাইচ্চাগুইন্তরে আদর করতাম পারছি না। হায় রে প্রবাস জীবন, অউ প্রবাসীর কান্দনে বালিশ ভিজছে, আবার অউ ভিজা বালিশর মাঝে ঘুমানি লাগছে। প্রবাস জীবনে শুধু টেকা রুজির সার্টিফিকেট দিলো, কিন্তু সুখর কুনু সার্টিফিকেট দিলো না। ও বাবা, তুমি আমরারে মাফ করি দেও রে বা, আমরা আর তুমারে বিদেশে যাইবার দিতাম নায়। আব্বা, দরকার অইলে আমরা রুজর কাম করিয়া তুমারে খাওয়াইমু, তারপরেও তুমারে কষ্ট করতে দিতাম নায়। হ্যাঁ? ও আমজাদ মিয়া, আমার ফুয়াইন্তে ইতা কিতা কয়? তারা ঠিকই কইছে কটাই ভাই, তুমার আর বিদেশ যাওয়ার দরকার নাই। কিন্তু আমার সংসার আমরা চালাইমু বা। ওই আব্বা, আমরা আছি না নি? আজকে থাকি তুমি খাইবায়, ঘুমাইবায় আর আল্লাহ আল্লাহ করবায়। আপনারারে কইরাম, ইলা হাজারো প্রবাসী আছইন, সারা জীবন প্রবাস থাকার বাদে দিন শেষে তারার কুন্তা থাকে না, কুন্তা লাগতো নায়, খালি তারার এক জেরা মূল্যায়ন আর এক জেরা ভালোবাসা দিলেই বা। আমরা প্রবাসী অকল অইলো একটু মায়ার কাঙ্গাল আর একটু ভালোবাসার কাঙ্গাল, আর কিচ্ছু চাই না, আর কিচ্ছু চাই না, আমরা আর কিছু কিচ্ছু চাই না।